बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। सदा अपने को डबल लाइट अर्थात सर्व बंधनों से मुक्त हल्के समझते हो? हल्केपन की निशानी क्या है? हल्का सदा उड़ता रहेगा, बोझ नीचे ले आता है, सदा स्वयं को बाप के हवाले करने वाले सदा हल्के रहेंगे। अपनी जिम्मेवारी बाप को दे दो, अर्थात अपना बोझ बाप को दे दो, तो स्वयं हल्के हो जाएंगे। बुद्धि से सरेंडर हो जाओ, अगर बुद्धि से सरेंडर होंगे तो और कोई बात बुद्धि में नहीं आएगी। बस सब कुछ बाप का है, सब कुछ बाप में है, सब कुछ बाप के हवाले। ऐसे स्व परिवर्तन से विश्व परिवर्तन करने वाले सदा स्व परिवर्तन द्वारा सर्व का परिवर्तन करने वाले वरदान व अधिकार पाने वाले योगी भव पवित्र भव जो सदा जीवन में अनुभव कराने वाले सदा प्यूरिटी की पर्सनैलिटी द्वारा अन्य आत्माओं को बाप तरफ आकर्षित कराने वाले अविनाशी ऑक्यूपेशन के नशे में रहने वाले माता पिता की श्रेष्ठ पालना का परिवर्तन द्वारा रिटर्न देने वाले। कितना अच्छा महावाक्य है, बाप तरफ आकर्षित करने वाले कराने वाले अविनाशी ऑक्यूपेशन के नशे में रहने वाले और माता पिता की श्रेष्ठ पालना का परिवर्तन द्वारा रिटर्न देने वाले। कैसे रिटर्न देंगे? बाप की पढ़ाई का रिटर्न, बाप के प्यार का रिटर्न, बाप से जो प्राप्तियाँ आई हैं उसका रिटर्न कैसे देंगे? श्रेष्ठ पालना का परिवर्तन द्वारा रिटर्न देने वाले ऐसे रूहानी डायल्टी वाली श्रेष्ठ आत्मा को, विश्व सेवाधारी आत्मा को, विश्व सेवाधारी माँ का दिल से जात प्यार और नमस्ते। अभी तो दादाजी ने जो सिखाया है कि भारत के नक्शे पर लाइट डालो, सभी बच्चे भी अभी ड्यूटी करें ताकि भारत में शांति हो जाए, भारत विश्व गुरु बने, भारत लाइट हाउस बने और फिर भारत की जो लाइट है जब बहुत लाइट भर जाएगी तो भारत की लाइट भी चारों ओर विश्व में फैलेगी और विश्व में शांति का झंडा लहराया जाएगा और बेहद के बच्चों की विजय होगी। पांच तत्वों पर विजय प्राप्त होगी, प्रीता स्वरूप बनेंगे, लाइट स्वरूप बनेंगे, आत्म स्वरूप से दादाजी से कनेक्शन जोड़ के पावर लेंगे, पावर लेके फिर सारे भारत के नक्शे पर पावर डालना है। स्व परिवर्तन द्वारा औरों को परिवर्तन करना, अनुभव कराओ कि वृत्ति दृष्टि कृति और वाणी परिवर्तन साथ साथ प्योरिटी की पर्सनैलिटी रूहानी रॉयल्टी का अनुभव कराओ, रूहानी रॉयल्टी का अनुभव कराओ मतलब आत्मस्वरूप की अनुभूति कराओ। आते ही मिलते ही इस पर्सनैलिटी की ओर आकर्षित हो, सदा बाप का परिचय देने वाले व बाप का साक्षात्कार कराने वाले रूहानी दर्पण बन जाओ। यहाँ दर्पण में क्या दिखता है? जो जैसा है वैसा दिखेगा, तो सामने आने से क्या होगा? उनको अपनी आत्मस्वरूप की अनुभूति होगी, आत्मस्वरूप के दर्शन होंगे और आप में बाप बाप दिखाई देगा। तो जिस चित्र और चरित्र से सर्व को बाप दिखाई दे, सदा बाप का परिचय देने वाले, बाप का साक्षात्कार कराने वाले रूहानी दर्पण बन जाओ। जिस चित्र मतलब बाप का चित्र बना, अपना चित्र नहीं, अपने अपने में बाप दिखाई दे, बाप और आप कंबाइंड रूप,
जिस चित्र और चरित्र से सर्व को बाप दिखाई दे। किसने बनाया? बनाने वाला सदा दिखाई दे, बनाने वाला बाप दिखाई दे, आप में बाप दिखाई दे। जब कोई भी वंडरफुल वस्तु को देखते हैं व वंडरफुल परिवर्तन देखते हैं तो सबके मन से मुख से यही आवाज निकलता है कि किसने बनाई है, परिवर्तन कैसे हुआ। सोचते हैं ना, कोई नई चीज़ देखते हैं तो ये किसने बनाई है, ये परिवर्तन कैसे हो गया, किस द्वारा हुआ। या तो जानते हो ना, इतना बड़ा परिवर्तन जो कौड़ी से हीरा बन जाए तो सबके मन में बनाने वाला स्वतः ही याद आएगा। लेकिन सेवा क्षेत्र में भाग दौड़ करते बैलेंस रखते हो तो बैलेंस रखना है, सभी को बैलेंस रख के और कमाल करके दिखाना है। डबल लाइट रहना है, फरिश्ता स्वरूप में धारण करना है, फरिश्ता स्वरूप की अनुभूति करनी है। और भारत के नक्शे पर जब भी बुद्धि में आ जाए, चलते फिरते याद करते, बाप की याद में रह के भारत के नक्शे पर परम लाइट डालनी है, परम प्रकाश डालना है, उसे भारत के अंदर शांति हो जाएगी, भारत विश्व गुरु बन जाएगा और सब भारत की आत्माएं शांत हो जाएंगी, लड़ाई झगड़े खत्म हो जाएंगे। और फरिश्ता स्वरूप धारण करना है सभी बेहद के बच्चों को, बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। परम महाशांति बेहद आत्मिक परिवार आत्मिक सोदरी सोदर को बेहद माँ इच्छी दिव्य सदेश ఏదైతే అవినాశి జ్ఞానము, కొత్త జ్ఞానము వచ్చినప్పుడు యోగం యొక్క విధి విధానం కూడా కొత్తగా మారుతుంది. అవినాశి విధి విధానం బాపుని కలుసుకునేటువంటిది బేహద్దుకే బేహద్దు విధానం అంటూ మా ఇచ్చినటువంటి సందేశం ఇప్పటివరకు మీరు హిందీలో విన్నారు, దానికి తెలుగు అనువాదం. బేహద్దుకే బేహద్దు పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. సదా స్వపరివర్తనలో తీవ్రతను తీసుకొచ్చేటువంటి పిల్లలకి స్వయం సంపూర్ణ స్థితిలో ఉంటూ సేవా కార్యక్రమాన్ని సంపన్నంగా చేసేటువంటి పిల్లలకి, విశ్వ పరివర్తన కార్యక్రమాన్ని విశ్వ కళ్యాణం యొక్క సేవను సంపన్నం చేసేటువంటి ఆత్మలకి, సదా సాక్షి స్థితిలో ఉంటూ స్థిరంగా ఉండేటువంటి ఆత్మలకి, హల్చల్ మధ్యన కూడా అలజడి ఉన్నా కూడా రమణీయకత పాత్రని ప్లే చేస్తూ ఉండేటువంటి ఆత్మలకి, అచల్ అడోల్ అంటే స్థిరంగా ఉంటూ సాక్షిగా అన్నీ చూస్తూ సదా శక్తిశాలిగా ఉండే శ్రేష్ఠ ఆత్మలకి, విశ్వ పరివర్తక ఆత్మలకి, విశ్వసేవాదారి ఆత్మలకి, విశ్వసేవాదారి మా యొక్క ప్రిస్మృతులు మరియు నమస్తే. ఇప్పుడు ఏదైతే బేహద్ దాదాజీ మనకు విశ్వ పరివర్తన జ్ఞానాన్ని ఇచ్చారు, ఇది కొత్త జ్ఞానము, కొత్త ప్రపంచమునకు కొత్త జ్ఞానం, అవినాశి జ్ఞానం యొక్క జ్ఞానంతో యోగం యొక్క విధి విధానం కూడా కొత్తగా మారుతూ ఉంటుంది. ఎందుకంటే యోగం చేయాలి అంటే జ్ఞానము అనే సబ్జెక్ట్లో సంపూర్ణంగా పరిపూర్ణంగా ఉండాలి. జ్ఞానం ఉంటేనే యోగం చేయగలుగుతారు. యోగం గురించి చెప్పేదే జ్ఞానం. కాబట్టి ఏదైతే బాపూజీ కొత్త జ్ఞానం చెప్పారో దానితోటి యోగం కూడా కొత్త విధానంగా తయారవుతుంది. బాపుని కలుసుకోవటము, అవినాశిగా కలయికగా ఉండటం, అవినాశి బాపుని కలుసుకోవటం, బేహద్దుకే బేహద్దు విధి విధానము ఇదే. బేహద్దు యొక్క అర్థము తెలియకపోతే మరి ఈరోజు వరకు వాళ్ళు బేహద్దు పిల్లలు కానట్లే. బేహద్ అంటే హద్దు లేనటువంటిది, అనంతము, ఇన్ఫనైట్ అని అర్థం. అవినాశి విధి యోగం యొక్క విధి కూడా బాపూజీ మనకు నేర్పారు. ఏదైతే బాపూజీ మనకు నేర్పారో అవినాశి యోగమును, దానితోటి ప్రాప్తి కూడా అవినాశిగా ఉంటుంది. కొత్త ప్రపంచం కూడా అవినాశి ప్రపంచము, మనకు అక్కడ కొత్త జన్మ
కూడా లభిస్తుంది, అది కూడా అవినాశిగానే ఉండిపోతుంది. అనగా అస్తిత్వము సదా సదా ఉంటుంది, అన్నీ కూడా అవినాశిగానే ఉంటూ ఉంటాయి, ఎప్పటికీ కూడా సమాప్తము వినాశనం అనేది కాదు. ఇలాంటి విచిత్రమైన జ్ఞానము, విచిత్రమైన నాలెడ్జి, విచిత్రమైన విద్య, విచిత్రమైనటువంటి స్థానము, విచిత్రమైనటువంటి ప్రపంచాన్ని తయారు చేస్తుంది. కొత్త ప్రపంచం కోసం కొత్త జ్ఞానం. ఈ యొక్క కొత్త ప్రపంచం గురించి, కొత్త జ్ఞానం గురించి ఇంతవరకు ఎవరికి తెలియనే తెలియదు. ఎలా తెలుస్తుంది? ఇచ్చేటువంటి తండ్రి ఇంతకాలం లేరు కదా. బేహద్దు బాపు వచ్చిందే కొత్త ప్రపంచాన్ని స్థాపన చేయుటకు, పరివర్తన చేయుటకు. ముఖ్యమైనటువంటి సేవ ఇప్పుడు మిగిలి ఉంది ఇదే. ఎన్ని సంవత్సరాల నుండి మరి ఇది అవుతూ ఉంటుంది? సేవ చేస్తూ చేస్తూ ఒకవేళ మరి జ్ఞానము అనేటువంటి దీనిలో పరిపక్వం కాకపోయినా ఇంకా ముందు ముందు అవుతూ ఉంటారు. ఈనాటి ప్రపంచంలో అయితే జ్ఞాన జలం లేక అజ్ఞాని ఆత్మలు శుష్కించుకుపోయి ఉన్నారు. వీళ్ళని ఏమనాలి? ముందుకు తీసుకుని వెళ్ళగలరా? లేదు కదా. ఆత్మల యొక్క కనెక్షన్ తోటి ఉంటే ప్రాప్తి అనేది ఉండదు. ఆత్మలు పరమాత్మని కలుసుకున్నప్పుడే ప్రాప్తి ఉంటుంది. సాధారణమైనటువంటి ఆత్మల్నే భగవంతుడుగా అని కూర్చున్నారు. శివుడు భగవంతుడు అనుకున్నారు, కృష్ణుడు ఆత్మ భగవంతుడు అనుకున్నారు. ఇక వీళ్ళందరూ కూడా ఎవరు అంటే దేవతలు కూడా. మీ యొక్క సోదరి సోదరులే కదా. మరి సోదరి సోదరులను తండ్రిగా అనుకొని భగవంతుడిగా అనుకుంటే ప్రాప్తి లభిస్తుందా? వారసత్వం లభిస్తుందా? ఇలా ఆధీనమైనటువంటి ఆత్మలు ఎప్పటికీ కూడా అధికారిగా కాలేరు. ఇక ప్రాప్తి ఏం పొందుతారు? అందుకనే బాపు దయాసాగరుడు. ఒకవేళ ఏ ఆత్మలైతే పవర్ఫుల్గా ఉంటారో వారికి ప్రాప్తి కూడా పవర్ఫుల్గానే ఉంటుంది. ముఖ్యమైనటువంటి సేవ ఇది ఒక్కటే మిగిలి ఉంది. ఏంటది అంటే హయ్యెస్ట్ అథారిటీ ఉన్నటువంటి బాపు, అథారిటీ ఉన్నటువంటి తండ్రి, బేహద్దు పిల్లలు, బేహద్దు పరివారం అంతా కలుసుకునేటువంటి యోగం చేసేటువంటి సమయం ఇదే. ఇది గొప్ప అథారిటీ కలిగింది. ఆల్మైటీ అథారిటీ, జ్ఞానం యొక్క అథారిటీ, శక్తుల యొక్క అథారిటీ, ప్రేమ యొక్క అథారిటీ, యోగం యొక్క అథారిటీ. మీ దగ్గర ఎన్ని అథారిటీస్ ఉన్నాయో చూడండి. పిల్లలైన మీ అందరికీ కూడా బాపు ద్వారా లభించిన వారసత్వం ఇదే. ఇలాంటి జ్ఞానం ఇంకెవరు ఇవ్వలేరు. అందుకనే యోగ బలం యొక్క అథారిటీ అని అనాలి. యోగ బలంతో బేహద్దు పిల్లలు బేహద్దు పరివర్తన అనేది చేయగలుగుతూ ఉంటారు, వాయుమండలాన్ని మార్చగలుగుతూ ఉంటారు. ఇప్పుడు బాపూజీ మనకు చెప్పింది భారతదేశం మ్యాప్ పైన లైట్ వెయ్యండి అని. పరం లైట్ యొక్క ప్రకాశాన్ని ప్రసారం చేయండి, ప్రవహింప చేయండి. ఇది యోగ బలం యొక్క అథారిటీ, శ్రేష్టమైనటువంటి ధారణ స్వరూపంగా అథారిటీగా కావాలి. ధారణ స్వరూపం అనగా ఫలిస్త స్వరూపము, డైరెక్ట్ బాపు యొక్క వారస్ క్వాలిటీ ఆత్మలు, వారసులైనటువంటి ఆత్మలు. ఈ విషయాన్ని మీరు బాగా ఆలోచించండి. డైరెక్ట్ బాపుకు వారసులు కావటం ఇది గొప్ప, అన్నిటికంటే గొప్ప అథారిటీ. విశ్వ పరివర్తన చేయుటకు నిమిత్తంగా అయ్యేటువంటి అథారిటీ ఇది, చాలా అద్భుతమైన అథారిటీ. మరలా లెక్కించుకోండి, ఎన్ని అథారిటీలు మీ దగ్గర ఉన్నాయో, ఎన్ని రకాలుగా మీరు పొందారో. జ్ఞానం యొక్క అథారిటీ, యోగ బలం యొక్క అథారిటీ, ధారణ స్వరూపంగా ఉండే అథారిటీ, డైరెక్ట్ బాపు ద్వారా వారసత్వాన్ని పొందే అథారిటీ, విశ్వ పరివర్తనకు నిమిత్తమయ్యేటువంటి అథారిటీ, ఇది ఎంత గొప్ప అథారిటీనో ఆలోచించండి. ఒక శాస్త్రాలు ఉన్నటువంటి, జ్ఞానం ఉన్నటువంటి వాళ్ళే చాలా గొప్పవాళ్ళుగా మా దగ్గర జ్ఞానం, శాస్త్ర జ్ఞానం యొక్క అథారిటీ ఉందని చెప్పుకుంటూ ఉంటారు. వాళ్ళు కొద్దో గొప్ప త్యాగం చేశారు, పవిత్రతను ధారణ చేశారు, అదే వాళ్ళ అథారిటీకి కారణమవుతుంది. పవిత్రంగా అయ్యేటువంటి అథారిటీ ఏంటో మీకు ఇప్పుడు ఇంకా తెలుసు. పవిత్రంగా ఉండటము అంటే మనస, వాచ, కర్మణ, స్వప్న, సంకల్ప సహితంగా ఏదైతే అథారిటీ ఉందో అది మీ దగ్గర ఉంది, అదే సత్యత యొక్క అథారిటీ. మరి కేవలం సాధువులు సన్యాసుల దగ్గర ఉన్నది సత్యత అథారిటీ కానే కాదు, అది వాణిలో కూడా రాయబడి ఉంది. మీ యొక్క మనస్సుతోటి
మాట్లాడుతూ ఉండండి. నేను ఇప్పుడు మా అంటున్నారు, నేను ఇప్పుడు నా మనసుతోటి ఈ విషయం చెప్పడం లేదు, అదాటి ఏముందో మీరే గుర్తించండి. మీరందరూ బల మహానాత్మలు, మహాను జ్ఞానులు, శ్రేష్టమైన జాగృతమైనటువంటి ఆత్మలు. పరమాత్మ బాపుతోటి సంబంధం కలిగిన అధార్టి నాలెడ్జ్ కలిగినటువంటి ఆత్మలు. ఇలా అధార్టీ కలిగినటువంటి ఆత్మలు విశ్వంలో సర్వ ఆత్మలకు తమ వైపు, సర్వ ఆత్మలను తమ వైపుకు ఆకర్షింప చేయగలుగుతారు. బయట ప్రపంచంలో అంతా ఉన్నది జూటి యొక్క అధార్టీ. అసత్యాన్ని సత్యంగా రుజువు చేస్తూ వస్తూ ఉన్నారు. ఎంత సమయం నుండి ఈ యొక్క కార్యక్రమం జరుగుతూ ఉంది, అసత్యాన్ని ప్రచారం చేసే కార్యక్రమం. కానీ కొద్ది సమయంలోనే బేహద్దు పిల్లలు, బేహద్దు సత్యత అదాటి పరమ సత్యాన్ని వ్యాపింపచేస్తూ ఉన్నారు. అందుకని నషాతోటి మీరు చెప్పగలుగుతూ ఉంటారు. కాబట్టి ఈ యొక్క సర్వ అదార్టీ శ్రేష్ఠ ఆత్మలకి ఇంకా ఏం చెప్పాలి అంటున్నారు మా. కానీ ఏదైతే మీరు ఇప్పుడు తెలుసుకున్నారో, పరివర్తన సమయము అందాజా కూడా వేయగలుగుతారు. ఎప్పుడు పరివర్తన అవుతుంది, సమాప్తి కోసం, సమయాన్ని సమాప్తి చేయటం కోసం మీరు ఎవరు రెడీగా ఉన్నారు. సమయాన్ని సమాప్తి చేసేది మీరే. కాబట్టి తమ తయారీలో మీరు ఉన్నారు. ఏ విషయం ఇంకా మిగిలి ఉంది అంటే, కొత్త ప్రపంచం కోసం భూమిని తయారు చేసి దున్ని బీజాలు నాటేటువంటి విషయమే మిగిలి ఉంది. కొత్త ప్రపంచం యొక్క ఆధారము కొత్త నాలెడ్జ్. ఏదైతే బాపూజీ జ్ఞానం ఇచ్చారో అది పూర్తిగా కొత్త జ్ఞానమే. అందుకని జ్ఞానం కొత్తది, యోగం కొత్తది, బాపూజీ పరిచయం కూడా కొత్తది. ఈయన బాపూజీ అంటే ఎవరు నమ్మరు కదా, అందరికీ కొత్తగానే ఉంటుంది. ఇంతవరకు వచ్చిన భగవంతుళ్ళు, దేవతలు, గురువులు, మేమే భగవంతుళ్ళు అని చెప్పుకుంటూ వచ్చినటువంటి కారణం వల్ల తండ్రి పరిచయం యథార్థంగా ఇచ్చినా వాళ్ళకు కొత్తగా అనిపిస్తూ ఉంటుంది. కానీ బాపు వచ్చి కొత్త జ్ఞానం ఇస్తున్నారు. ప్రతి ఒక్క వస్తువును అవినాశిగా చేస్తూ ఉన్నారు. ప్రపంచమే అవినాశిగా అయిపోతుంది. ఇవి ఇక్కడ కొత్త జ్ఞానంతో, కొత్త ప్రపంచం యొక్క ఆధారంతో చెప్పేది. కొత్త ప్రపంచంలోకి వెళ్ళటానికి ఆధారం ఏమిటి అంటే కొత్త జ్ఞానం. ఈ అధార్టీని, ఈ జ్ఞానం యొక్క అధార్టీని మీరు ముందు తీసుకోండి. బాపు మహిమలో కూడా ఫస్ట్ వచ్చేది ఏంటి, జ్ఞానసాగరుడు. బేహద్దు పరం మహా జ్ఞానసాగరుడు. ఇక్కడ బేహద్దుకే బేహద్దు జ్ఞానసాగరుడు, బాపు అని మహిమ చెప్పండి. కొత్త జ్ఞానము ప్రపంచం ముందు ప్రత్యక్షం చేయండి. ఇంతవరకు ప్రత్యక్షం కాలేదు. జ్ఞానదాత ఎలా ప్రత్యక్షం అవుతాడు, ముందు జ్ఞానం వస్తుంది తర్వాత జ్ఞానదాత వస్తారు అని సాకార మురళిలో ముందే చెప్పనే చెప్పారు. జ్ఞానము ఉన్నతోన్నతమైనది. ఈ ఒకే ఒక జ్ఞానము రుజువు చేయండి. కొత్త జ్ఞానంతో రుజువు అవుతూ ఉంటుంది. ఆత్మ ఏం కోరుకుంటుంది, పరమాత్మ ఏమంటూ ఉన్నారు, ఈ తేడాను తెలుసుకోండి. ఎంతవరకు అయితే మానవులు బుద్ధిలోకి ఇది రాదో అంతవరకు అన్నిటినీ గడ్డిపోచల్లాంటి వాటిని ఆధారంగా తీసుకొని పట్టుకొని కూర్చుంటూ ఉంటారు. వీటిని ఎలా వదలాలి అంటే, దృఢంగా ఉండేటువంటి ఒకటే ఒక ఆధారం, తోడు ఎప్పుడైతే వాళ్ళు పొందుతారో ఈ గడ్డిపోచల లాంటి ఆధారాలను వదిలిపెడతారు. కాబట్టి ఈ మాటల్లో మీరు అర్థం చేసుకొని విచార సాగరం మతనం చేయండి. ఇంకా 83 అవ్యక్త వాణి లోపల కూడా ఇదే ఉన్నది. 2 మీరు మీకు వినిపించాను, అప్పుడు కానీ మీకు అర్థమవుతూ ఉంటుంది. ఏమని చెప్పారు అంటే, పాటలు కూడా తయారు చేశారు బ్రహ్మకుమారీస్. ఈ పరమ జ్ఞానము పుస్తకాల్లో ఎక్కడా రాయబడలేదు, ఎవరు చెప్పబడలేదు అని. భగవంతుడు చదివిస్తాడు మాకు అని చక్కటి పాటలైతే తయారు చేశారు. పరమ జ్ఞానం ఏంటి, పుస్తకాల్లో లేనిదేంటి, అది ఎవరు చెప్తున్నారు అనేది వాళ్ళకి అర్థం కావటం లేదు. భలే అర్థం చేసుకుంటారు సమయం వచ్చినప్పుడు. మనమైతే అందరి యొక్క కళ్యాణం కోరుకునేవాళ్ళం. వాళ్ళు కూడా మేలుకోవాలి, సమయం వచ్చినప్పుడు వాళ్ళు కూడా తెలుసుకోవాలి అనే ఒక సంకల్పం మనం కూడా చేద్దాము అంటున్నారు మా. బేహద్దుకే బేహద్దు పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే. నమస్తే, ధన్యవాదాలు. పరం మహాశాంతి.